เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื๊นบ้านปื๊นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปากั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลายเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยา ตัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ภุมมา จะ โลกาธิปะติ สะหัมปะติ กัณฑสะลี งันทิวะรัง อัญญา จะทา สันติทา สัตตะปะราชะคชาธิกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ส สีลัง รักขันตีติ อิตัง สัตถา เจตะวะเน วิหะรันโต เอกัง กะตุมภิกัง อารัมภะกะเถสิ สัตถา สัพพัญญู พระพุทธเจ้า เมื่อยังอยู่สำราญในป่าเจตวันมหาวิหาร พระก็ปรารภกะตุมภิกตัวผู้นึ่งเป๋นเหตุแล้ว พระก็เตสนา ยังสิงสาจาตกะอันนี้ อันกฎหมายมีโดยคาถา ว่า สีลัง รักขันติ ดังนี้เป๋นต้น กิระดังเฮาจักฮู้มานี้ ยังมีกะตุมภิกผู้นึ่งอยู่ในเมืองสาวัตถี ราชธานี ประกอบโดยใจ๋ใส่ศรัทธาเตียรย่อมหื้อตาน ฮักษาศีลเมตตาภาวนา ใจ๋ใจ๋บ่ขาดสาย เอกติวสัง ยังมีในวันนึ่ง กะตุมภิกก็ได้ฟังธรรมเตสนาแห่งพระพุทธเจ้า อันพระเตสนา แก่ปัณณสัตว์ตังหลายสี่จ๋ำพวก โดยเสียงอันม่วนเพราะนัก จ๋าโดยตานกถา สีลกถา สักกกถา และนิพพานกถา เป๋นรมณียาอันจุ้มเนื้อเย็นใจ๋ หื้อสุขสบายประดุจจะดังมหาเมฆฝนอันใหญ่ตกลงมา ในโลกาลุ่มใต้ ปาเอามนุษย์และสัตว์ตังหลายอยู่สบายหายโศกก็มีนั้นแล ขณะยามนั้นกะตุมภิกประกอบโดยศรัทธา ก็เตียรย่อมฮักษาศีลเมตตาภาวนาในวันอุโปสถศีลตึงวันบ่ได้ขาดก็มีแล สายัณหะสมะเย สัพเพ จะนา ทีปาตุปะบุปผา กันทะมาลาทินี ขะเหตวา สะตุธัมมัง สุตวา กะตุมภิโก เตนะ สัตถิง ปัญจะสีลา อภิณหารักขัง คัจฉติ ในเมื่อตะวันตกต่ำค่ำลงเย็นดังอั้น คนตังหลายก็มีมือถือกันทะมาลาดอกไม้ของหอมและประทีปลำเตียนเข้าไปสู่เจตวันอาราม เปื้อว่าจักฟังธรรมเตสนาแห่งพระพุทธเจ้า ส่วนกะตุมภิกผู้นั้นก็ไปกับโดยคนตังหลาย ก็เปื้อจักฮักษาศีลห้าศีลแปดและฟังธรรม ขณะยามนั้นเจ้าภิกขุตังหลายก็บังเกิดกถากำจ๋าในโรงธรรมสภากศาลาว่าดังนี้ว่า อาวุโส ดูกรา เจ้าตังหลายเหย พระพุทธเจ้าแห่งเฮานี้เตียรย่อมประกอบไปโดยมหากรุณาอันใหญ่ มีใจ๋ใฝ่ได้สั่งสอนยังหมู่คนและเตวดาตังมวล หื้อได้เถิงสุขเสถียรอยู่บ่ขาดสายแต๊ และมาบัดนี้ก็มีกะตุมภิกผู้นึ่ง หากมีศรัทธาเหลื่อมใสในพระพุทธเจ้า ก็เอาต๋นมาถือเอาสรณคมอยู่สมาทานฮักษาศีลเป๋นอันดีมากนัก และได้อยู่ฮักษา เอาศีลในวันนึ่งคืนนึ่ง ก็เป๋นอันประเสริฐยิ่งนักหนา ภิกขุสังฆาเจียรจาเซิ่งกั๋นไปมาในโรงธรรมก็มีสันนี้แล ตะตา กาเล ในกาละยามนั้น พระพุทธเจ้าอันสถิตอยู่สำราญในคันธกุฎี ก็ได้ยินกาเนาะถ้อยคาถากำจาแห่งภิกขุตังหลาย โดยทิพโสตาแห่งต๋นแล้ว พระต๋นแก้วก็เสด็จออกลีลามานั่งอยู่เหนืออาสนะ อันปูไว้ดีแล้ว จึงไขขะอุบแก้วจาถามว่า ภิกขเว ดูราภิกขุตังหลาย สูต้านตังหลาย มาจุมนุมจากั๋นโดยคาถาถ้อยกำอันใดนั้นจา ในเมื่อพระพุทธเจ้าหากถามดังอั้น ส่วนว่าเจ้าภิกขุต๋นฉลาดโดยโวหาร จึงนมัสก๋านขาบไหว้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลาย มาเจียรจาโดยถ้อยคาถากำจา ต๋ามอันมีจุประก๋านอาสันนี้ก็มีแล เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าศีลอันกระตุมปีกหากมีศรัทธาได้มาสมาตานฮักษาเอาวันนึ่งคืนนึ่ง บ่เต้ามีในกาละบัดนี้สิ่งเดียว บุพเพปิ แม่นในกาละเมื่อก่อนวันนั้น พระตถาคตะปางเมื่อยังมีบุญบ่แก่กล้า ก็ได้เกิดในขกุลพรานเนื้อปางก่อน เตียรย่อมไปแสวงเข้าป่าออกแอ่วล่าหากิ๋น ฆ่าสัตว์ตัดจีวิตมาขายเลี้ยงต๋น หากปรากฏมีในอดีตกาลปางก่อนก็ห่อนมีแล พระพุทธเจ้ากล่าวเต้านี้แล้วก็ทรงภาวะตุมหินั่งอยู่บ่ปาก เปื้อโอกาสแก่พระธรรมเตสนา เมื่อนั้นเจ้าภิกขุสังฆาตังหลายก็ขออาราธนาเอาธรรมเตสนา เซิ่งพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนาอดีตกาลปางก่อนมาเตสนาหื้อแจ้งแด่เต๊อะ ว่าอั้น ศรัทธา อันว่าพระสัพพัญญูพระพุทธเจ้าต๋นมีมหากรุณาอันมาก จึงนำเอาธรรมเตสนาอันล่วงแล้วข้ามป๊นไปเสี้ยงจิรกาล อันนานนักมาเตสนาว่าดังนี้ อตีเต กาเล กิลา ภิกขเว ดูราภิกขุตังหลาย ในอดีตกาลเมื่อข้าก่อนข้ามล่วงป๊นไปเมินนาน ยังมีพญาต๋นนึ่งจื้อว่าอริราชา อยู่เสวยสัมปัตติเป๋นพญาในเมืองอินทปัตถนคร นาเมืองอันนั้นก็มีในอนารัฐะแห่งเมืองกุรุรัฐมหานคร ในก๋าละยามนั้น พระพุทธเจ้าต๋นจื้อว่าพระสีขี เกิดมาเป๋นพระในโลกนี้อยู่สถิตสำราญ ในวิหารอันใหญ่ข้างป่าไม้หิมปานต์ อันอยู่ปายเหนือแห่งเมืองอุตตรปัญจนครนะ มีบ้านน้อยใหญ่อยู่อาศัยอยู่สองตลาบข้างหนตาง นับประมาณได้ 2,000 ขกูล บ้านเฮือนฝูงนั้น เตียนย่อมสมฤทธีเป๋นดี ด้วยข้าวของเงินคำมากนัก ของเกี้ยวของกิ๋น มากโดยต้นก๋วยอ้อยต้นป๊าวและหมากปู มีมากเหลือหลาย อยู่สุขสบายจุผู้ก็มีแล ตัสมิงกาเล โพธิสัตโต เตวะโลกะโลกะตาโต วิวิตวา ในกาละยามนั้น โพธิสัตว์เจ้าก็จุติเสด็จจากเมืองฟ้า ไหว้หน้าลงมาเกิดเอาก๋ำเนิดเป๋นพรานเนื้ออันมีปกติไปฆ่าสัตว์มาเลี้ยงลูกเมียต๋น พรานป่าผู้นี้แม่นมีอายุได้ 60 ปี๋ ก็ย่อมจะเดินเข้าป่าฆ่าสัตว์มาขาย บ่ขาดกั๋นว่าได้เนื้อ แล้วก็หาบมาขายแลกเอาข้าวเปือกข้าวสารมาเลี้ยงจีวิตต๋น และลูกเมียตลาบมาเถิง ในวันนึ่งพรานก็นำเอาเข้าห่อได้แล้ว เข้าไปสู่ป่าใหญ่แอ่วแสวง ไล่ล่าหาเนื้อเบื่อละสาย พรานป่าเตียวก๋ายดงป่าดงไพร ก็ไปหันใส่เจ้าฤๅษีต๋นนึ่งนั่งอยู่เฝ้าเมตตาภาวนาอยู่ปื๊นเก๊าไม้นิโครธ พรานก็มีใจ๋จมจื้นยินดี กับโดยมหาราศี ก็วางยังเครื่องอันจักฆ่าไว้แล้ว ก็เข้าไปไหว้มหาราศี แล้วนั่งอยู่ตี้ควรแก่ต๋น มิครุฑะโก พรานก็ไหว้กล่าวว่า ข้าแด่เจ้าฤๅษี ตั๋วข้าเกิดมาตุ๊กข์ยากไร้เข็ญใจ๋ บ่มีสมบัติใดมั่งมูลนามั่ง เป๋นพรานเอี่ยวป่าล่าฆ่าสัตว์มาเลี้ยงจีวิตต๋นจุวันบ่ขาด จักเป๋นกรรมวิบากอันใดปางก่อนนั้นจา มหาราศีได้ยินกำพรานป่ามากล่าวถามดังอั้น จึงกล่าวแก้กรรมวิบากว่า ดูกราอุบาสก มึงนี้ได้กระตำกรรมอันเป๋นบาปมา แต่ปางก่อนเป๋นต้นว่าได้เข้าล่าเหล่าล่าฆ่าสัตว์ตัดจีวิตมาเลี้ยงต๋นมามากหลวงหลาย โดยกรรมวิบากอันนั้น จึงได้เกิดมาเป๋นคนตุ๊กข์ไร้เข็ญใจ๋อยู่จาตินี้เปื้ออั้นแล อันนึ่งกรรมวิบากอันได้ ลักเอาเข้าของอันต้านบ่ได้แบ่งปันหื้อเมื่อก่อน เกิดมาในภวชาตินี้จึงตุ๊กข์ไร้เข็ญใจ๋ เหตุโต้ษอันบ่ได้ฮักษาศีลเมื่อก่อน จึงมีรูปอันผางร้าย หาเข้าของสัมปติบ่ได้ก็มีแลนา ดูกราอุบาสก ปุคคละผู้อันได้ฮักษาศีลห้า ศีลแปด และศีล 10 ได้ถือเอาสรณคมตังสาม คือว่าถือเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นสรณะตี้เปิ้งตี้ไหว้สักการะปู๋จา เต้าแต่กาละอันนี้ไปตลอด จมด่ามักข่มว่าผัวต๋นว่าญิงจายในโลก นิ่งใจ๋สันนี้แล้ว พรานป่าก็เข้าไปสู่สำนักแห่งพระฤๅษี จากกำดีกล่าวคาถาว่า ปัญจสีลัง วรัญจะ อาสาธารณัง ภันเต ข้าแด่เจ้าฤๅษี อันว่าศีลห้าเส้นนี้ผู้ข้าฮับไปจากเจ้าฤๅษี เป๋นของดีล้ำเลิศ เป๋นของประเสริฐ บ่ควรหื้อเป๋นสาธารณะแก่คนผู้ถ่อย ข้านี้ก็ฮักษาไว้บ่ได้ ขอคืนไว้แก่เจ้ากูดังอั้น ขอเจ้ากูจงฮับเอาศีลอันประเสริฐนี้ไว้อยู่กับต้านเจ้าดังเก่าเต๊อะ ว่าอั้น ตะตา ในกาละยามนั้นเจ้าฤๅษี ได้ยินกำแห่งพรานป่ามากล่าวคืนศีลแก่ต๋นดังอั้น ก็ย้ายแย้มคะเนงใจ๋ต๋นว่า อโห วะตะ โอยหนอ พรานผู้นี้เป๋นผู้ผิดแผกกว่าคนตังหลายในโลก ฮับศีลไปแล้ว ป้อยบ่ใคร่ฮักษา เหตุกั๋วเป๋นสาธารณะ ว่าอั้น ใผคนใดฮับเอาแล้วบ่ห่อนเอามาคืน คืนเหมือนมึงพรานผู้นี้สักคน ยินบ่เกยได้ฮู้ได้หันสักเตื้อดีหลี พระฤๅษีคะเนงสันนี้แล้วจึงกล่าวว่า ดูราอุบาสก ศีลอันผาเสริฐอันต้านมาขอคืนแก่ข้านี้ ก็บ่ใจ้ศีลแห่งกู หากเป๋นศีลแห่งพระพุทธเจ้า อันกูได้เฮียนเอามาแต่สำนักแห่งพระพุทธเจ้าดีหลี ผิว่าต้านฮักษาบ่ได้แต๊ ก็จุ่งเอาไปคืนไว้แก่พระพุทธเจ้าปู๊นเต๊อะ โส ตัสสะ วจนัง สุตวา พรานป่าได้ยินกำเจ้าฤๅษีกล่าวก็มีหัวใจ๋อันจมจื้นยินดีแล้ว ยออัญจุลีไหว้ว่า ภันเต ข้าแด่เจ้าฤๅษี ข้าหากยินดีใจ๋จ๊า เหตุใคร่หันหน้าพระพุทธเจ้า ผู้ข้าบ่ห่อนเกยหันพระพุทธเจ้าอยู่สถานตี้ใดเล่าจา พระพุทธเจ้าเป๋นต๋นใหญ่ในโลกนี้ ข้าบ่ห่อนได้ยินได้ฟังสักคาบ ขอพระฤๅษีเจ้าจุ่งบอกแก่ข้าเร็วปันรีบเต๊อะ ยามนั้นพระฤๅษี จึงกล่าวว่า ดูราอุปาสกะเหย พระพุทธเจ้าต๋นนั้น จื้อว่าสิกขี ยังอยู่ดีสำราญในสถานวิหารอันสุขเกษม จื้อว่าสุรุณาจิรคันธวิหาร แดนแต่นี้ไปไก๋ได้ 123 โยจนะ ภิว่านับเป๋นวา ก็ได้ 1,320,000 วาก็มีแล พรานป่าได้ยินกำพระฤๅษีกล่าวแล้วก็ไหว้อำลากลับขึ้นไปสู่เรือนแห่งต๋น ในวันรุ่งเจ๊า พรานก็เอาเข้าไต้เข้าถุง ตังคันธะของหอมและดอกไม้ ก็เตียวไปสู่ป่าไม้หิมพานต์ พรานเตียวหนตางก๋างป่านั้นได้ประมาณว่าได้เดือนนึ่ง เสี้ยงหนตางได้ 7 โยจนะ ก็ไปรอดเมืองจื้อว่าสุตินะ ในขณะยามนั้นพญาสุตินะราชา พญาเจ้าเมืองหันพรานป่าเข้ามาไหว้ต๋นดังอั้น พญาก็จะถามว่า ดูรา ต้านจักไปตี้แดนใดนี้จา พรานป่าก็ทูลไหว้ว่า เตวะ ข้าแด่มหาราชเจ้า ข้านี้เป๋นพรานป่าฮับเอาศีลห้ามาแล้ว ป้อยฮักษาบ่ได้ก็จักเอาไปคืนแก่พระพุทธเจ้า ว่าอั้นแล พญาสุตินะก็จึงกล่าวว่า ภิว่าต้านไปไหว้พระพุทธเจ้าแล้ว จุ่งนำเอากรรมวิบากแห่งเวียงแห่งเฮานี้ไป ไฟก็มาไหม้อยู่จุปี๋ ขีญาอันไฟมาไหม้เวียงนี้จักเป๋นเหตุอันใดแก่ต๋นเฮา ผู้เป๋นพญาเล่าจา ต้านพรานไปแล้ว จุ่งนำเอามาบอกแก่เฮาเต๊อะ พรานก็ฮับเอากำแห่งพญาว่าสาธุดีดี และแล้วก็ไหว้อำลาพญาไปหั้นแล ปุราโต เบื้องหน้าแต่นั้นไป ปายหน้าพรานก็เตียวไต่ไปต๋ามหนตางอันไก๋ได้ 3 โยจนะ นับเป๋นวาได้ 24,000 วา ก็ไปปะหันใส่งูตั๋วใหญ่เต้าลำตัน นอนเกี่ยวแวดจอมปลวกอันสูงใหญ่ อันมีจิ่มไก๋ละแวกหนตางเตียว งูตั๋วนั้นหันพรานป่าเตียวมาดังอั้นก็กล่าวว่า ดูราต้านจักไปสถานตี้ใดนั้นจา พรานกล่าวตอบว่า ข้าจักไปสู่สำนักพระพุทธเจ้า งูหลวงกล่าวว่า ดูราพราน ภิว่าต้านไปสู่สำนักพระพุทธเจ้า แต๊ดังอั้นขอจุ่งนำเอาข่าวสารแห่งข้านี้ไปบอกแก่พระพุทธเจ้า ว่าตั๋วข้านี้นอนเกี่ยวรอบอยู่เฝ้าจอมปลวกมาก็เมินนานมากนัก มีประมาณว่า 100 ปี๋ แม้นจักหนีไปตางไหนก็บ่ได้ จักเป๋นกรรมวิบากสันใดนั้นจา ขอต้านจุ่งนำข่าวสารกลับคืนมาบอกแก่ผู้ข้าพ่องแด่เต๊อะนา ยามนั้นพรานเนื้อก็ฮับเอากำแห่งงูว่าดีๆ แล้วก็หนีไปสู่หนตางอันไก๋ได้ 4 โยจนะ ก็ซ้ำไปเถิงเมืองแม่ไม้ ในเมืองนั้นเต้ามีผู้ญิงเป๋นพญาเจ้าเมือง มีเสนาสนมตังหลายเป๋นปริวาร หาป้อจายบ่ได้สักคน มากว่าญิงตังหลายในเมืองนั้นหาผัวบ่ได้สักคน นางตังหลายฝูงนั้นกั๋น เถิงกาละเมื่อเดือนเก้า ก็มีหมาปู๊ตั๋วนึ่ง มีหมู่หมาตังหลายอันมากหากเป๋นปริวาร ก็เอากั๋นมาเสพ นางตังหลายฝูงนั้นก็ทะลงคัพภะเกิดกั๋นเกิดออกมา เป๋นลูกจายญิงตังหลายก็นำเอามาหื้อหมาขบลูกหื้อต๋ายเสีย กั๋นเกิดมาได้ลูกเป๋นแม่ญิง เขาตังหลายจึงจักหันพรานเนื้อเตียวตางไก๋เข้ามารอดเมืองต๋น ก็มีหัวใจ๋จมจื้นยินดีมากนัก ก็กล่าวว่า โผดูราต้านผู้จายจักไปสถานตี้ใดนั้นจา พรานก็กล่าวว่า ดูรานางตังหลาย ข้านี้จักไปสู่สำนักพระพุทธเจ้า ยามนั้นนางตังหลายจึงกล่าวว่า ดูราเจ้าป้อจาย ตูข้าตังหลายอยู่ในเวียงตี้นี้ ก็สมฤทธีมั่งมีโดยทิพสัมปติมากนัก เต้าว่าตั๋วข้าตังหลายบ่มีป้อจายมาอยู่เป๋นผัว อันนึ่งจักเป๋นกรรมวิบากอันใดแห่งผู้ข้าตังหลายนั้นจา ขอเจ้ากูจุ่งนำเอาข่าวสารมูลเหตุนี้ไปไหว้พระพุทธเจ้าโดยเต๊อะ เมื่อเจ้ากูกลับคืนมาแล้ว ก้อยนำวิบากกรรมมาบอกแก่ข้าตังหลายแด่ทะลา พรานเนื้อก็ฮับเอากำแห่งพรานญิง แห่งญิงตังหลาย แล้วก็หนีไปโดยหนตางไก๋ได้ 5 โยจนะ ก็ไปหันใส่จ๊างสองตั๋ว ก๋ำลังจ๋นกั๋นอยู่ มีเลือดไหลตกอาบย้อย ไหลเป๋นถอยลงมาบ่ขาดสาย เหตุว่าได้จ๋นกั๋นมาบ่ขาดสักวัน ได้จ๋นกั๋นติดต่อบ่สวะบ่วาง ในวันอันพรานเนื้อมานั้นก็กล่าวว่า ดูรา จายเจ้าจักไปสถานตี้ใด จึงเตียวมารอดยังเฮานั้นจา มิครุฑฑโก พรานก็ขานตอบว่า ดูราจ๊าง เฮาจักไปสู่สำนักแห่งพระพุทธเจ้า จ๊างสองตั๋วก็กล่าวว่า ดูราเจ้าผู้จาย กันเจ้าไปรอดแล้ว จุ่งนำเอาข่าวสารกรรมวิบากอันเผื่อข้าตังสองมาจ๋นกั๋นสันนี้ ก็พร่ำเมินนาน มีประมาณว่าได้ 100 ปี๋ บ่คลาดบ่คลาจากกั๋นได้ จักเป๋นกรรมวิบากเยื่องใดจา ขอเจ้าไปถามพระพุทธเจ้า แล้วกลับคืนมาบอกแก่ผู้ข้าตังสองพ่องเต๊อะ พรานก็ฮับเอากำแล้วก็หนีไป โดยหนตางไก๋ได้ 5 โยจนะ ก็ไปหันใส่สองคนผัวเมียจาย ผู้เป๋นผัวหาบซ้าเหล็กนำไปก่อนหน้า นางผู้เมียเตียวต๋ามหลัง ซ้าเหล็กนั้นเต๋มไปโดยแต่งเหล็กแดงอันลุกเป๋นเปลวไฟ เอาไหม้อยู่ตึงวันตังคืน ขาตังสองผัวเมีย ก็กล่าวว่า ดูราเจ้าป้อจาย จักไปสู่สถานตี้ใดจา พรานเนื้อก็มากล่าวว่า กูจักไปไหว้พระพุทธเจ้า และสองขาผัวเมียจึงกล่าวว่า ดูราป้อจาย ผิว่ามีดังอันดีนักแล ด้วยเหตุว่าเผื่อขาตังสองผัวเมียนี้ทะลงวิบากได้มา หาบซ้าเหล็กแดงอันฮ้อนลุกเป๋นเปลววู่ไหม้อยู่สันนี้จุยามวัน บ่อาจจักปล่อยปงวางเสียได้ เป๋นตุ๊กข์หมาดไหม้ลำบากเข็ญใจ๋นักหนา อันนี้จักเป๋นกรรมวิบากอันใดแห่งเผื่อข้าเมื่อก่อนนั้นจา ขอเจ้ากูจุ่งถามพระพุทธเจ้าดูแด่เต๊อะ เมื่อเจ้ากูปิ๊กกลับคืนมาแล้ว เยียะมาบอกแก่เผื่อข้า ตังสองผัวเมียโดยเต๊อะ ตัสมิง มะคันตะเร เอกัง มหายักขัง สัตตารัมมะนัง ติสวา พรานเนื้อก็ฮับเอากำนั้นลวดหนีไปเถิงละแวกหนตาง ก็ไปหันใส่ยักษ์ใหญ่มีลำตั๋วสูงประมาณ เจ้นตาลต้นตาลต้นลาน อยู่ในลาวป่าใหญ่ มีหัวก้มลงไปต่ำไต้ ร้องร่ำไห้ไปมา ทะลงทุกขเวทนามากนักหนา มีมือตังสองกำกุมอัณฑะแห่งต๋นไว้ อัณฑะแห่งมัน มีกลิ่นอันเน่าอันเหม็นนา อบทะลบไปทั่วป่าใหญ่ตังมวล ยักษ์ผู้นั้นก็ก้มเล็มกิ๋นลูกอัณฑะอันเน่าเหม็นแห่งต๋น มันสัตตาหารพรานป่าจะเดินหนตางมาลอดต๋น จึงกล่าวว่า ดูราป้อจาย เจ้าจักไปสถานตี้ใดนั้นจา พรานป่าก็กล่าวว่า เฮาจักไปสู่สำนักแห่งพระพุทธเจ้าดีหลี ยักษ์ต๋นนั้นจึงฝากกำไปไหว้พระพุทธเจ้าว่า ข้านี้อยู่ในป่าเหิงเมินนานประมาณว่าได้ 500 ปี๋ ได้เสวยทุกขเวทนามากนัก ได้กิ๋นลูกอัณฑะแห่งต๋นอันเน่าอันเหม็นเอาเป๋นอาหาร ของกิ๋นแห่งข้า ขอเจ้าจุ่งไหว้พระพุทธเจ้าสันนี้แล้วนำเอา ข้าวกรรมวิบากกลับคืนมาบอกกล่าวแก่ข้าพ่องเต๊อะ พรานป่าฮับเอากำฝากแห่งพญายักษ์แล้วก็หนีไป วันนั้นแล เอกัง นครัง ตะโต มหันติ ปุริโส วาสันติ ส่วนว่าพรานเนื้อผู้นั้นเตียวหนตางไก๋ มาต๋ามลำดับก็มาเถิงเมืองนึ่ง เตียนย่อมมีผู้ญิงแควนน้อย มีป้อจายหากแควนมาก เหตุว่าในเมืองอันนั้นเมื่อผู้ญิงทะลงคาพระบัวละมวลแล้ว ผ่าสูติลูกออกมา ลางแม่ก็ได้ลูกป้อจาย ส่วนนางผู้แม่ลวดต๋ายไป ลางพ่องผ่าสูติได้ลูกเป๋นญิง ผู้แม่ก็ต๋าย ผู้ลูกก็ต๋าย กั๋นว่าได้ลูกป้อจาย แม่ก็มาต๋ายเสีย เหตุดังอั้น เมืองอันนี้จึงมีป้อจายนักกว่าแม่ญิง เปื้ออั้นแล ยามนั้นเขาหันพรานเนื้อเข้ามาสู่เวียงต๋น จึงกล่าวว่า ดูราเจ้าป้อจาย ต้านจักไปตี้ใดนั้นจา เขาก็ได้ฮู้ว่าจักไปสู่สำนักแห่งพระพุทธเจ้า จาวเมืองจึงฝากข่าวไปไหว้ถามว่า เมืองแห่งผู้ข้าตังหลาย ได้เถิงตุ๊กข์ลำบากมานานได้ 500 ปี๋ จักเป๋นวิบากกรรมอันใดนั้นจา ขอต้านจงนำมาบอกคืนแก่จาวเมืองนี้พ่องเต๊อะ พรานเนื้อก็ฮับเอากำนั้นแล้วลวดอำลา เตียวหนตางไปแถมเล่า ก็ไปเถิงด่านป่าใหญ่ในละแวกก๋างตาง ก็ไปหันหมู่งัวป่าตังหลายมากนัก งัวลางตั๋วมีหน้าต๋าเหมือนดังคนในโลก มีตั๋วอันสูงใหญ่ประมาณเต้าตั๋วจ๊างปายสาน ฝูงงัวตังหลายก็เอากั๋นมาหาบต่างเหล็ก มีไม้กานและขะเจ้าเป เอาก็เป๋นเหล็กหาบ ต่างก็เต๋มไปโดยเหล็กอันเหลืองแดง ฮ้อนไหม้ลุกเป๋นเปลวไฟ เอาไหม้อยู่เหนือหลัง ทะลงวิบากเป๋นอันฮ้อนขะหาย หาความสบายบ่ได้ จักอดต๋นนิ่มบ่ได้ จึงลุกแล่นหกไปมาขับไขว่เป๋นดังนี้ ใจ๋ใจ๋เหิงนาน งัวใหญ่ตังหลายฝูงนั้นหันพรานเนื้อมาเถิง จึงกล่าวว่า เจ้ากูจักไปไหว้พระพุทธเจ้า ดีนักแล เจ้ากูจุ่งเอาข่าวสารแห่งตูข้านี้ไปบอกถามแก่พระพุทธเจ้า ร้อยว่าจักเป๋นกรรมวิบากอันใดปางก่อนแห่งฝูงข้า อันจาเจ้ากูกลับคืนมาแล้ว เยียะมาบอกแก่ตูข้าตังหลายพ่องแด่เต๊อะ ว่าอั้น ก็มีวันนั้นแลนา สิงสาจาตะกัง นิติตัง ขีญา อันกล่าวจาห้องพรานป่าคืนศีล ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เตสน์เตสนาธรรมพรานคืนศีล ก็จบไปแถมผูกนึ่ง เวลาก็จะหมดลง ต้านตังหลายได้สดับฮับฟังธรรม ซึ่งอาตมาเตสน์ไป วันนี้หลังจากตี้พรานป่าจะเอาศีลไปคืนหื้อกับพระพุทธเจ้า ในระหว่างก๋างตี้เตียวตางไปนั้น ก็ไปปบไปปะอะหยังหลายๆ อย่าง นับตั้งแต่ไปปบไปปะใส่ เมืองถูกไฟไหม้ เปิ้นก็ฝากกำไปถาม เป๋นกรรมอันใด เตียวไปแถม ไปปะใส่งูใหญ่ตั๋วเต้าลำต๋าล ฮัดจ๋อมปลวก งูก็ฝากกำไปถามพระพุทธเจ้า ว่ามันเป๋นกรรมอะหยัง ไปแถมก็ไปปะใส่แม่ญิงสมสู่อยู่กับหมา ลูกเกิดมาเป๋นป้อจายก็เอาหื้อหมาขบต๋าย เอาเหลือไว้เฉพาะแม่ญิง มันเป๋นอะหยัง วันนี้เตียวไปแต่แหมก็ไปปะหลายอย่างตวยกั๋น ป้อพรานไปปะสิ่งต่างๆ ตี้เปิ้นฝากไปถามลอ มันเป๋นกรรมวิบากอันใด ถ้าต้องมาทะลงตุ๊กข์วิบาก ไปตางใดก็บ่ได้ไป มันเป๋นกรรมอะหยัง พรานฮับเอากรรมต่างๆ ตี้ไปปะสิงสารสัตว์ ไปปะอะหยังในป่า ต๋ามหนตางตี้เขาฝากกำไปถาม ก็จะได้เอาไปถามพระพุทธเจ้า แล้วเมื่อพระพุทธเจ้าเปิ้นต๋ำนายตายตักว่ามันเป๋นกรรมวิบากจาใด ป้อพรานนี้ก็จะต๋อนปิ๊กบ้านก็คงจะไปปะก๋างตางเหมือนเดิม ก็จะเอากรรมวิบากต่างๆ เหล่านั้นมาบอกหื้อตี้เขาฝากกำไปถาม เจ๊านี้เวลาก็หมดลงแล้วเน่อ ขอนำรายก๋านจากครูบาอาจ๋ารย์ภิกขุสงฆ์องค์สามเณร ป้อออกแม่ออกศรัทธาพุทธศาสนิกชนไปก่อน ขอความผาสุกความเจริญในศีลในธรรม จงได้บังเกิดมีกับสมณศรัทธา มูลศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อยู่เย็นเป๋นสุข สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นเน่อ อายุ วัณโณ สุขัง พลัง